అందరికీ నమస్కారం. మనం ఇప్పుడు గురక గురించి మాట్లాడుకుందాం. గురక అనేది ప్రపంచాన్ని పట్టి పీడిస్తున్నటువంటి అతిపెద్ద సమస్య. ఇప్పుడు బహుశా గురక లేని కుటుంబం అంటూ ఉండదేమో. అయితే చిన్నపిల్లల నుంచి మొదలు పెట్టుకుంటే పెద్దోళ్ళ దాకా ఎవరైనా గురక పెట్టచ్చు. ఎవరు గురక పెట్టినా నిద్రపోలేని పరిస్థితులు ఉండొచ్చు. మనం అనుకుంటాం చిన్నపిల్లలు ఏం గురక పెడతారులే అని. 2 సంవత్సరాల పిల్లోడు గురక పెడితే ఆ ఇంట్లో ఎవరు నిద్రపోలేని సందర్భాలు చాలా ఉంటాయి. అది అనుభవించే వాళ్ళకి అర్థమైంది. అంటే ఈ గురకేంటి, దీనికి కారణాలు ఏంటి, ఈ గురక ఉన్నప్పుడు ఈ మనుషులు ఎలా ప్రవర్తిస్తారు, సో ఇవన్నీ మనం మాట్లాడుకున్నట్లయితే గురక అనేది ఈ యొక్క మనం గొంతులో ఈ యొక్క వైబ్రేషన్, ఈ సాఫ్ట్ ప్యాలెట్ అనేది వైబ్రేట్ అవుతూ ఉంటుంది. ఇవన్నీ నెగటివ్ ప్రెషర్ క్రియేట్ అయ్యి, సో దానికి మనకు గట్టిగా మనం గాలి పీల్చాల్సిన పరిస్థితి వచ్చినప్పుడు ఆ నెగటివ్ ప్రెషర్ ద్వారా ఇది వైబ్రేట్ అయింది. సరే, అది మెకానిక్స్ అనుకోండి. అయితే మొత్తం మీద సౌండ్ వస్తుంది. విపరీతమైన సౌండ్, విపరీతమైన లావు, విపరీతమైన నిద్ర. నిద్ర అంటే మామూలు నిద్ర కాదు. ఇంకా ఎక్కడ పడితే అక్కడే నిద్రపోతూ ఉంటారు. టీవీ చూసుకుంటూ నిద్రపోతుంటారు, మాట్లాడుకుంటూ నిద్రపోతారు, పేపర్ చూసుకుంటారు నిద్రపోతారు, స్కూటర్ మీద పోతూ నిద్రపోతారు, కార్లో పోతే మాత్రం హ్యాపీగా నిద్రపోతారు. ఇంకా ఎక్కడ మనం ఇవి వస్తాయి సిగ్నల్స్ వచ్చిన కాడ చాలామంది హార్న్ కొడతా ఉంటారు వెనక నుంచి. వాళ్ళు ఎప్పుడో నిద్రపోయి ఉంటారు. ఎందుకంటే లాంగ్ సిగ్నల్స్ వస్తాయి అక్కడక్కడ. అక్కడ వచ్చిన వాళ్ళు నిద్రపోతూ ఉంటాయి. సో యాక్సిడెంట్లు అవుతూ ఉంటాయి. సో ఈ గురక పెట్టేవాళ్ళు, ఆ గురక ఉన్న ఫ్యామిలీలో పక్క వాళ్ళు పడేటటువంటి ఇబ్బందులు చెప్పాలంటే ఒకరోజు కాదు, 2-3 రోజులు చెప్పాల్సి వస్తుంది. సో అన్ని రకాల ఇబ్బందులు పడుతూ ఉంటారు వీళ్ళు. కాబట్టి గురక అనేది ఏమాత్రం కూడా జోక్గా తీసుకునేటటువంటి కేసు కాదు. ఒకప్పుడు మనకు సినిమాలో చూపించేవాళ్ళు గురక అంటే అట్లా పెడతారు ఇట్లా పెడతారని చెప్పి దాన్ని చూసి నవ్వుకునేవాళ్ళం. మనం గురక నవ్వుకునేటటువంటి పరిస్థితి లేదు. గురక అనేది ఇప్పుడు అతిపెద్ద జబ్బు. గురక ఉందంటే అది ఇంకొక 10 జబ్బుల్ని తీసుకొస్తుంది. కాబట్టి ఈ గురకకి అసలు ఎందుకు వస్తుంది అనేది కనుక మనం చూసుకుంటే, అన్ట్రీటెడ్ అలర్జీ అండ్ ఆస్తమా ఎక్కడో ఒక చోట ఉంటుంది. ఇది ముక్కు దగ్గర నుంచి మొదలుపెడుతుంది. కొంతమందికి ముక్కు దూల వంకర ఉంది అంటారు, కొంతమందికి సైనస్ ఉంది అంటారు, కొంతమందికి పాలిప్స్ ఉన్నాయి అంటారు, కొంతమందికి టాన్సిల్స్ ఉన్నాయి అంటారు, కొంతమందికి ఎడినాయిడ్స్ ఉన్నాయి అంటారు. కొంతమందికి ఏంటంటే ఈ ఫేస్లో ఈ బోన్ యొక్క అమరికలు సరిగ్గా లేక ఎనటామికల్ కాజెస్ అంటాం. సో ఈ చిన్నగా ఇది ఉంటుంది. కొంతమందికి చిన్ననేది మీరు గమనిస్తే వెనక్కి పోతుంది కొంచెం. సో ఈ యొక్క గడ్డం ఈ చిన్నగా ఉంటుంది, వాళ్ళు ఇంతంత ఉంటుంది, వెనక్కు ఉంటుంది. అది కాదు, వాళ్ళకు విపరీతమైనటువంటి ఉంటుంది. మెడ ఇంతలా ఉంటుంది. మెడ పెద్దవాళ్ళలో అయితే more than 17 inches, లేడీస్లోనైతే more than 16 inches చుట్టుకొలతారు. అంతే మనం అనుకుంటాం, ఊర్లో అంటుంటారు చూడండి, వీడు మెడ తిరగకుండా బలిసాడు అంటారు. మెడ తిరగకుండా బలవటం అంటే నెక్ ఒబేసిటీ అనమాట. ఖచ్చితంగా వీళ్ళల్లో గురక ఉండే అవకాశాలు ఉంటాయి. కాబట్టి మెడ ఎవరికైతే మనకు చూస్తేనే తెలిసిపోద్ది ఇంతలా ఉంటుంది మెడ. మెడ ఎక్కువ లావు ఉందంటే వాళ్ళకి ఖచ్చితంగా గురక ఉండి తీరుతుంది, వాళ్ళకు అతి నిద్ర ఉండి తీరుతుంది, వాళ్ళకు మతిమరుపు ఉండి తీరుతుంది, చిరాకు, కోపం, బీపీ, షుగరు, మెంటల్, ఇక రకరకాల ప్రాబ్లమ్స్ వస్తాయి. గురక వల్ల వచ్చేటటువంటి ప్రాబ్లమ్స్ ఎన్నో ఉన్నాయన్నమాట. అసలు ఎక్కడ వస్తువు పెడితే అక్కడే మర్చిపోతారు, గుర్తుండదు. దాని తర్వాత పొద్దున్నే నిద్రపోతారు, మళ్ళీ కాసేపు లేస్తారు, కాసేపు నిద్రపోతా అంటారు, మళ్ళీ 9కి లేస్తారు. ఒకళ్ళు లేచినా కూడా మళ్ళీ అంటే చిరాకు ఉంటుంది, హెడేక్ ఉంటుంది, మళ్ళీ నిద్రపోనట్టే ఫీలింగ్ ఉంటుంది. అరే ఇంకొంచెం నిద్రపోతే బాగుండు అని అనిపిస్తారు. రిఫ్రెషింగ్ ఉండదు వాళ్ళకి. ఎంతసేపు నిద్రపోయినా ఇంకాసేపు నిద్రపోతే బాగుండే అనిపిస్తుంది వాళ్ళకి. ఈ లావు ఇవన్నీ ఒబేసిటీ మనం అనుకున్నాం కదా. ఈ నోరు కనుక తెరిచి నాలుక చూపామంటే ఆ గొంతు లోపల అంగిటి ఏం కనపడదు, ఒక నాలుక తప్ప ఇంకేమీ కనపడదు. సో ఇది నెక్ ఒబేసిటీ ఉండటం, ఈ నాలుక లోపల మనకు ఏమీ కనపడకపోవటం. సో ఇవన్నీ కూడా గురక ఉంది అని చెప్పడానికి మనకు లక్షణాలు. అయితే గురక ప్రమాదం ఎప్పుడు? గురక ఉంది, మరి అన్ని గురకలు పోయి డాక్టర్ని కన్సల్ట్ చేయాలన్నా? డాక్టర్ని కన్సల్ట్ చేసేటటువంటి సందర్భం ఏంటి అనేది గురకలో చాలా చాలా ఇంపార్టెంట్.
కొంతమంది వెనకట మనం చూసుకున్నట్టయితే అలసి సొలసి నిద్రపోయి కాసేపు మంద్ర స్థాయిలో గురకబెట్టేవాళ్ళు మామూలుగా అంటారు. అది మంద్ర స్థాయిలో గురకబెడతారు. అది ప్రైమరీ అండ్ హ్యాబిచువల్ స్నోరింగ్ అంటాం. అది ప్రమాదకరమేం కాదు. అయితే ఇంకో గురక ఉంటుంది. ఆ గురక అనేది ఆ ఇంట్లో ఆ బెడ్రూమ్లో ఉన్నవాళ్ళు ఎవరు నిద్రపోరు, పక్కన ఉన్నవాళ్ళు, పక్క రూమ్లో వాళ్ళు నిద్రపోదు, పక్క అపార్ట్మెంట్లో ఉన్నవాళ్ళు కూడా నిద్రపోరు. అంత పెద్ద గురక పెడతారు. చాలా పాపం నరకం అనుభవిస్తూ ఉంటారు. అయితే ఇంకోటి గురక ఉన్న వాళ్ళల్లో ఇంకొక విచిత్రం ఏంటంటే వాళ్ళు గురకపోయే విధానం చెప్తాను. ఫస్ట్ సో అంటే ఈ ఊపిరి స్తంభించుకోవడం అనేది 10 సెకండ్లు కానీ 10 సెకండ్ల కంటే ఎక్కువగానే ఉంటుంది. కొంతమందికి 2 నిమిషాల వరకు చూశాను. 120 సెకండ్లు అయిపోతుంది. మొత్తం చెమట తడిసి ముద్దయిపోతారు. సో వాళ్ళ పక్కన పడుకునే వాళ్ళ గుండెల్లో రైళ్లు పరిగెడతాయి. ఇలా ఇలా తట్టి చూపుతూ ఉంటారు, ఇలా లేపుతూ ఉంటారు, ఏమండి ఏమండి అని లేపుతూ ఉంటారు. సో ఇట్లా ఆ బాధలు ఇంకా వర్ణనాతీతం. ఎంత చెప్పినా కూడా తరగవు ఆ బాధలు, గురకబెట్టేవాళ్ళ బాధలు. ఇంత చేసి వాడు తెల్లారి లేచిన తర్వాత మీరు ఏంటంటే ఇలా గురకబెడుతున్నారంటే వాళ్ళు అదరగొడతారు. నేనెక్కడ గురకబెట్టినా అంత నీ భ్రమ అంటారు. ఇప్పుడు ఈ స్మార్ట్ ఫోన్లు వచ్చాయి కాబట్టి ఒక్కొక్కరిని రెడ్ హ్యాండెడ్గా పట్టుకుంటున్నారు అనుకోండి, అది వేరే విషయం. సో ఈ తీసి చూపిస్తున్నారు అనమాట. చూడండి మీరు ఎంత గురకబెడుతున్నారో, మీరు ఎట్లా బాధపడుతున్నారో అని చెప్పి. అప్పుడు ఈ చూసిన తర్వాత చాలామంది అవునా ఇంత బాధపడుతున్నాను, ఏంటి ఇంత ఇబ్బంది అయిపోతుంది అని చెప్పి వాళ్ళంతటా వాళ్ళు రియలైజ్ అయ్యేవాళ్ళు ఉన్నారు. కానీ ఏం చేయాలో తెలియదు. అసలు గురకంటే అసలు అదొక జీవితంలో ఒక భాగం. ఇది ఒక జబ్బు కాదు, ఇది ఇట్నే ఉంటుంది, దీన్ని ఇట్నే భరించాలి, ఇది ఒక జోక్గా తీసుకునేటటువంటి సందర్భం సమాజంలో ఇంకా ఉంది. దయచేసి గురకని నిర్లక్ష్యం చేయకండి. గురక అనేది అతి పెద్ద జబ్బు. గురకతో పాటు బీపీ లేని వాళ్ళకి బీపీ వస్తుంది, షుగర్ లేని వాళ్ళకి షుగర్ వస్తుంది, కొలెస్ట్రాల్ లేని వాళ్ళకి కొలెస్ట్రాల్ వస్తుంది, ఒబేసిటీ లేని వాళ్ళకి ఒబేసిటీ వస్తుంది. సో హార్మోనల్ సమస్యలు లేని వాళ్ళకి హార్మోనల్ సమస్యలు వస్తాయి. అంటే లేని జబ్బులు రావటం, ఉన్న జబ్బులు ఉన్నాయనుకోండి, ఆల్రెడీ షుగర్ ఉన్నా, బీపీ ఉన్నా, ఒబేసిటీ ఉన్నా, కొలెస్ట్రాల్ ఉన్నా, ఈ గురక తగ్గేదాకా ఆ జబ్బులు తగ్గ. మనం ఏమనుకుంటాం, షుగర్ ఎంతో తగ్గట్లేదు అని చెప్పి మనం షుగర్ డాక్టర్ కాడికి పోతూ ఉంటాం, డోసులు పెంచుకుంటూ పోతూ ఉంటాం, ఇన్సులిన్ డోసులు పెంచుతాం, ఇంకా గోళీలు ఉంటే గోళీలు, అన్ని ఎక్సర్సైజులు, అవి ఫుడ్ ఎన్ని రకాలు చేసినా మనకు షుగర్ కంట్రోల్లోకి రాదు. కానీ వీళ్ళకు గురక ఉన్నటువంటి విషయం చెప్పకపోయినా, ఆ గురక మీద ఆ డాక్టర్కి అవగాహన లేకపోయినా, ఈ గురకను కంట్రోల్ చేసేంత వరకు మీకు షుగర్ కంట్రోల్ కాదు. బీపీ కూడా అంతే, సేమ్. బీపీకి ఎన్నో రకాల మందులు వాడుతూ ఉంటారు. ఎన్ని మందులు వాడినా బీపీ కంట్రోల్లోకి రాదు. కాబట్టి ఆ బీపీ తగ్గాలి అంటే ఇక్కడ గురక తగ్గాలి. గురక తగ్గితే బీపీ ఆటోమేటిక్గా తగ్గిపోతుంది. అసలు గురక పూర్తిగా తగ్గిపోతే చాలామందికి షుగర్ తగ్గిన వాళ్ళు ఉన్నారు, బీపీలు తగ్గిన వాళ్ళు ఉన్నారు. తర్వాత ఇంకొక స్టడీ ఏం చెప్తుందంటే 100 మంది గురక పెడితే 50 మందికి హార్ట్ అటాక్ వచ్చే అవకాశాలు ఉన్నాయి. ఎందుకంటే ఇందులో ఈ గురకలో ఏమైందంటే ఆక్సిజనేషన్ తగ్గిపోవడం, తర్వాత ఆక్సిజన్ ఫ్రీ రాడికల్స్ అనేది రావటం, ఇన్ఫ్లమేషన్కి దారితీయటం, అది వాస్కులార్ ఇన్ఫ్లమేషన్ రావటం, అది మెల్లమెల్లగా క్లాట్ అవ్వటం, ఇవి స్ట్రోక్స్ దారితీస్తాయి, హార్ట్ అటాక్స్ దారితీస్తాయి. ఫెటిగ్, అలసిపోతారు. అసలు ఎప్పుడు చూసినా అలసిపోయినట్టుంది. ఫ్రెష్ ఎప్పుడు కూడా ఫేస్ ఎప్పుడు కూడా ఫ్రెష్గా ఉండదు. ఎప్పుడు చూసినా ఏదో కోల్పోయినట్టుగా ఉంటుంది. తర్వాత యాక్టివ్నెస్ ఉండదు. అంటే మందు తిన్న పావులా తయారవుతారు. మెడ చుట్టూ నల్లగా అయిపోతుంటుంది వీళ్ళకి. కాబట్టి గురక ఉన్నోళ్ళందరూ లావు ఉండాలనే రూల్ ఏం లేదు. లావు లేని వాళ్ళల్లో కూడా గురక ఉండొచ్చు, చిన్నపిల్లల్లో కూడా గురక ఉండొచ్చు, లేడీస్లో కూడా గురక ఉండొచ్చు. అయితే జనరల్ పాపులేషన్లో మనం తీసుకుంటే 30% మంది మగవాళ్ళు గురక పెడుతున్నట్టుగా అంచనా చెప్తా ఉంది. 15% మంది ఆడవాళ్ళు గురక పెడుతున్నట్టు అంచనాలు చెప్తా ఉన్నాయి. ఈ మోడర్న్ లైఫ్లోకి మనం ఎంటర్ అయిన తర్వాత ఈ యొక్క ఎక్సర్సైజ్ లేకపోవడం కావచ్చు, తర్వాత ఆహారం మీద నియంత్రణ లేకపోవచ్చు కావచ్చు, టెన్షన్ కావచ్చు, ఎన్నో రకాలైనటువంటి కారణాలు ఈ గురకకు దారితీస్తున్నాయి. అందులో అతి ముఖ్యమైనది అలర్జీ, ఆస్తమా. ఇందాక పైన చెప్పుకున్నాం, ఆస్తమా కూడా అతి ముఖ్యమైనటువంటి కారణం. అంటే
ఈ విధంగా ఉండాల్సిన వాయు నాళాలు ఈ విధంగా మూసుకుంటే పై నుంచి కింది దాకా ఈ విధంగా ఉంటే గురకొచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. కాబట్టి గురకున్న వాళ్ళు ఏం గమనించండి అంటే, మీకు జలుబు ఉందా, దగ్గు ఉందా, ఆయాసం ఉందా, పిల్లి కూతురు వస్తాయా, వాతావరణం మారితే తేడా చేస్తుందా, మీకు సైనస్ ఉండేదా, ఏ పని చేసినా మీకు ఆయాసం వస్తుందా, మీ అమ్మకు కానీ మీ నాన్నకు కానీ మీ పిల్లల్లో కానీ ఎవరికైనా అలర్జీ ఆస్తమా లక్షణాలు ఉన్నాయా, మీ రక్త సంబంధీకుల్లో ఎవరికైనా కూడా సైనస్ కానీ అలర్జీ ఆస్తమా లక్షణాలు ఉన్నాయా. సో మీకు ఆ రక్త సంబంధం ఉంటే కనుక మీకు అలర్జీ ఆస్తమా సైలెంట్గా ఉండొచ్చు. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. సో ఆల్కహాల్ తీసుకోవడం వల్ల కావచ్చు, స్మోకింగ్ వల్ల కావచ్చు, ఇవన్నీ కూడా ఈ ఒబేసిటీ ఎక్కువ అవ్వడానికి, గురక ఎక్కువ అవ్వడానికి ఎన్నో కారణాలు ఉన్నాయి. కాబట్టి గురకకి ఇప్పుడు వైద్యం ఉంది. ఫస్ట్ లైఫ్ స్టైల్ చేంజ్ చేసుకోవాలి. సో ఎక్సర్సైజ్ కానివ్వండి, ఆహార నియమాలు పాటించడం కానివ్వండి, దాని తర్వాత స్లీప్ హైజీన్ కానివ్వండి, తర్వాత పక్కకు దిగి పడుకోవటం కానివ్వండి. సో ఇలాంటివి అడ్జస్ట్మెంట్ చేసుకుంటూ ఉండాలి. తర్వాత మెడికల్ పాయింట్ ఆఫ్ చూసుకుంటే వాళ్ళకి అలర్జీ ఉన్నా, ఆస్తమా ఉన్నా, సైనస్ ఉన్నా, ఏదున్నా కూడా ఈ అబ్స్ట్రక్షన్ని మనం తీసేయాలి. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. ఎక్కడ అబ్స్ట్రక్షన్ ఉందో ఆ అబ్స్ట్రక్షన్ తీసేయాలి. ఏదో సర్జరీ ద్వారా కావచ్చు, మందుల ద్వారా కావచ్చు. ఫస్ట్ మందుల ద్వారానే మనం ప్రయత్నం చేయాలి. ఇంకొకటి ఎంతకు తగ్గట్లేదు, కొంచెం మనకు టైం పడుతుంది, మందులు పనిచేయడానికి టైం పడుతుంది అంటే సిప్యాప్ అని చెప్పి ఒక మిషన్ ఉంది. అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. అంటే ఒక ప్రెషర్తో మన గాలిని లోపలికి ఇవ్వడం అన్నమాట. అది ఒక స్ప్లింట్ లాగా పనిచేస్తుంది. ఆ గాలి చేసి ఓపెన్ ఉంచుతుంది కాబట్టి ఆ టైంలో మనకి గురక రాదు, మనం నిద్రపోతాం అనేది ఒకటి. కొంతమంది సర్జరీలు అంటారు, అది లాస్ట్ ఆప్షన్. దాని తర్వాత కొంతమంది బెరియాట్రిక్ సర్జరీలు అంటారు. ఎన్నో రకాలైనటువంటి ఆప్షన్స్ ఈ గురకలో ఉన్నాయి. అయితే నేను చూసినటువంటి ఈ కేసుల్లో మాత్రం అలర్జీ ఆస్తమా ఉన్నవాళ్ళు, గురక ఉన్న వాళ్ళే ఎక్కువ. 100 మంది గురక పెడుతున్నారంటే సైలెంట్గా 70 మందికో 80 మందికో ఎక్కడో ఒక చోట అలర్జీ ఆస్తమా ఉండే అవకాశాలు ఎక్కువగా ఉన్నాయి. వాళ్ళకు మందులతోనే తగ్గిపోయే అవకాశాలు ఉన్నాయి. సిప్యాప్ తీసినటువంటి సందర్భాలు ఎన్నో ఉన్నాయి. పెట్టుకునే వాళ్ళు కూడా కరెక్ట్ వైద్యం జరిగితే సిప్యాప్ పెట్టాల్సిన అవసరం కూడా లేని వాళ్ళు కూడా ఉన్నారు. ఇప్పుడు సిప్యాప్ అనుకున్నాం మనం. సిప్యాప్ ఏంటంటే ఇప్పుడు మనం ఒకటండి ఈ విధంగా ఉన్నాయనుకోండి, ఊపిరితిత్తుల్లో వాయునాడు, ఆయనకు అలర్జీ ఉంది, ఆస్తమా ఉంది, ఈ విధంగా ఉందనుకున్నాం. సిప్యాప్ పెడితే ఏం లాభం? దీని మీద సిప్యాప్ పెట్టే ఉపయోగం లేదు కదా. అదే పేషెంట్ని మనం నేసల్ స్ప్రేల ద్వారా కానీ, దాని తర్వాత ఆస్తమా మందుల ద్వారా కానీ, ఊపిరితిత్తుల్లో వాయునాడాలు కానీ, ముక్కులో కానీ ఇట్లా ఓపెన్ చేసామనుకో, ఈ పెట్టాల్సిన అవసరం ఏంటి? మిషన్ ఇంకా ఆయన గాలి పీలుస్తాడు. ఈ విధంగా ఉండే మిషన్ ఎంత పెడితే మాత్రం ఏం లాభం? కాబట్టి ఇలాంటి పేషెంట్లు ఎంతమంది ఉన్నారో ముందు మనం చూడాలి. సిప్యాప్ పెట్టే ముందు చాలామంది పేషెంట్లు నాకు తెలిసి ఈ విధంగా ఉండే సిప్యాప్ పెట్టుకుంటా ఉన్నారు. కాబట్టి 1 గంట సేపు పెట్టుకుంటారు, అరగంట సేపు పెట్టుకుని తీసి అవతల పడేస్తారు. ఎవరైనా సరే తీసి అవతల పడేస్తున్నారు అంటే వాళ్లకు ఈ విధంగా ఉన్న దాని మీద సిప్యాప్ పెట్టడం అని అర్థం, గుర్తుపెట్టుకోండి. సో వాళ్ళు టాలరేట్ చేయలేరు అంటారు. టాలరేట్ ఎట్లా చేస్తారండి ఈ విధంగా ఉన్నవాళ్ళు? సో ఈ విధంగా చేసే అవకాశం ఉన్నప్పుడు ఖచ్చితంగా మనం ఈ విధంగా అయ్యామా లేదా, ఈ విధంగా చేసే డాక్టర్ని మనం కలిసామా లేదా అనేది మీకు మీరే నిర్ధారించుకోండి. అందుకే నేను చెప్తా ఉంటాను, తాళం ఒకటి తాళం చెవి అయితే తాళం ఎంతసేపు రాదని చెప్పి. కాబట్టి ఏ జబ్బు, ఆ జబ్బు కారణం ఏంటి, ఆ జబ్బుకు సరైనటువంటి వైద్యం జరిగిందా లేదా, డయాగ్నోసిస్ జరిగిందా లేదా, ఆ జబ్బుతో పాటు ఇంకెన్ని రకాల జబ్బులు ఉన్నాయి. కాబట్టి ఇవన్నీ కూలంకషంగా తెలుసుకొని తాళానికి తగ్గ తాళం చేయలాగా మనం కరెక్ట్ ట్రీట్మెంట్ కనుక ఇస్తే అందరం హ్యాపీగా ఉంటాం. పేషెంట్లు హ్యాపీగా ఉంటారు, డాక్టర్లు హ్యాపీగా ఉంటారు. అయితే ఈ యొక్క స్లీప్ స్టడీ అనేటటువంటి ఇది టెస్ట్ ఉంది. ఈ గురక ఏ దశలో ఉంది అని తెలుసుకోవడం కోసం మనకు ఒక స్టడీ ఉంది. స్లీప్ స్టడీ అంటాం, పాలిసామ్నోగ్రఫీ అంటాం, ఓవర్ నైట్ స్లీప్ స్టడీ అంటాం. అది శ్వాస హాస్పిటల్లో ఇప్పుడు ఈ ఫెసిలిటీస్ అన్నీ కూడా ఉన్నాయి. సో గురకకు సంబంధించింది ఎవరున్నా సరే, అది చిన్నపిల్లలు కావచ్చు, టీనేజర్స్ కావచ్చు, యంగ్ కావచ్చు, ఓల్డ్ కావచ్చు, ఎవరికైనా సరే స్లీప్కి సంబంధించి, గురకకు సంబంధించినటువంటి అన్ని రకాల వైద్యాలు ఇక్కడ ఇప్పుడు అందుబాటులో ఉన్నాయి. సో వాటిని ఉపయోగించుకోండి, మీరు ఒక కొత్త జీవితాన్ని గడపండి. థ్యాంక్ యూ సో మచ్.